코골이 소리가 심각하면 남에게도 피해를 줍니다. 여성이든 남성이든 코골이 고치기 힘들죠? 코골이 방지 기구에 관한 특허를 소개하고자 합니다. 코골이 원인은 어떤 것일까요? 많이들 들어보셨을 겁니다. 지금 보시는 이 반짝이는 부분이 이제 영구개부가 있게 되거든요. 그래서 혀와 그다음에 영구개부 이 부분이 이렇게 좁아지게 되면 우리가 이제 코로 숨을 쉬는 것도 있고 그다음에 입으로 들어오는 게 있는데, 그래서 입을 막는 어떤 방법도 있죠. 코골이를 방지하기 위해서. 근데 이제 입이 벌어졌을 때 특히 살이 찌거나 또 이렇게 영구개부 이 부분이 좀 좁으신 분들은 이제 코골이가 발생을 하게 되는 거죠. 그래서 뭐 옆으로 눕게 한다든지 그런 방법도 코골이를 방지하게 하는 방법으로 하게 됩니다. 그래서 이런 게 원인이 되게 되는 것입니다. 자, 이번 코골이 방지 특허 기술을 설명드리는 건 4가지입니다. 그래서 특허 등록 10-251228부터 해서 2023년 해서 2024년 최근에 등록받은 특허를 설명드리도록 하겠습니다. 첫 번째, 음압 이용 코골이 방지 장치입니다. 특허 등록 10-251228 2023년도에 등록된 건데, 요거는 이제 구조가 되게 간단합니다. 보시면은 이렇게 마우스피스 같은 형태로 되어 있죠. 그리고 여기 치아가 놓여지게 되고 치아가 딱 들어가서 딱 결합될 수 있고 구강에 넣을 수 있는 장치입니다. 그리고 또 이 부분 안쪽에도 아주 상세하게 구조가 좀 되어 있어서 그러한 것들을 받아들여서 특허 등록된 케이스입니다. 그걸 이제 반대쪽 편에서 보게 되면 우리가 아까 치아가 들어가게 되고 이제 밑에도 이렇게 치아가 들어갈 수 있게 되는데, 이제 제일 중요한 게 우리 아까 코골이 원인에서도 설명드렸다시피 이 혀가 뒤로 말린다든지 혀가 뒤로 밀리게 되면 코골이가 많이 발생을 하게 됩니다. 그래서 혀가 놓이는 장치를 좀 상세하게 만들어준 구조, 그래서 여기 내부라든지 그다음에 여기 혀가 놓이는 부분들 상세하게 설명된 구조가 인정돼서 특허가 등록된 케이스입니다. 두 번째, 블럭형 스토퍼 코골이 방지 장치 특허 기술입니다. 특허 등록 10-258297호 2023년도에 등록된 특허이고요. 자, 블럭형 스토퍼라는 게 있죠. 자, 여기 보시면 마우스피스 같은 형태인데, 자, 이런 부분들은 치아에 들어가는 부분이겠죠. 치아가 같이 결합되고, 근데 이 부분입니다. 여기 이제 1번이라고 표시된 이 부분이 요거 이제 블록형 스토퍼에 해당하게 됩니다. 요게 이제 우리가 입 안에 들어가게 되면 입이 벌려지거나 이런 것들을 고정시켜주는 역할을 하게 됩니다. 그래서 혀가 뒤로 밀린다든지, 특히 이제 우리 밑에 하악구 조절이라고 하죠. 그래서 밑에 턱 부분이 뒤로 밀리거나 그러면 혀도 마찬가지로 뒤로 밀리면서 코골이가 발생을 하니까 그런 거를 막도록 하게 되는 것입니다. 그래서 블록형 스토퍼 관련된 이 부분이 이제 그거를 이제 좀 구조적으로 보면 이렇게 연결이 되어 있습니다. 이제 뭐 사안에 따라서 이런 걸 조절할 수 있게 되고요. 이런 것들 고정되는 부분들 구성이 이제 상세한 어떤 독특한 구성이 있어서 특허 등록이 인정이 됐고요. 또 이렇게 연결이 되어 있기 때문에 이게 우리가 위와 아래에 이게 벌어지거나 그런 것들을 막을 수 있게 되는 것입니다. 세 번째, 구강 삽입형 코골이 방지 장치입니다. 특허 등록 10-2663917 2024년도에 등록된 특허입니다. 자, 이것도 되게 구조가 간단해 보이지만, 자, 이런 부분들은 이제 어금니가 놓이는 부분입니다. 이렇게. 그다음에 제일 큰 뭐 사랑니라든지 제일 가장 큰 어금니 부분이 이렇게 들어가게 되고요. 그 외에 송곳니부터 앞니 부분이 이렇게 들어갈 수 있도록 이렇게 독특하게 구성이 되어 있게 됩니다. 그래서 약간 경사가 지어 있는 부분이 들어갔고, 세부적으로 되어 있고요. 또 이 안에는 이제 요거 지지할 수 있는 어떤 프레임 같은 것들이 들어가는 구조가 있다 보니까 특허가 인정된 케이스입니다. 역시 이게 치아와 함께 결합하고 구강 속에 들어가기 때문에 코골이를 방지할 수 있도록 구강 삽입형으로 된 케이스입니다. 원래 이제 측면에서 우리가 이제 하게 되면 이제 아까 말씀드린 대로 어금니 부분과 그다음에 다른 치아가 들어가는 부분에 경사가 있죠. 이렇게 경사가 있는 부분이 차이가 있고요. 이 내부에도 이렇게 치아가 들어가서 결합될 수 있게 되어 있습니다. 그래서 치아와 함께 같이 구조가 연결돼서 움직이지 않게 함으로써 구강 삽입형으로 된 케이스이고, 그에 따라서 혀나 이런 부분들이 움직이지 않게 된다면 코골이 방지에 도움이 되는 장치이겠죠. 네, 이렇게 됩니다. 자, 네 번째, 코골이 방지 구강 장치입니다.
특허 등록 10-2677923 2024년도에 등록된 최근에 등록된 건데 마치 되게 우주선 같이 생겼는데 이것도 마찬가지로 구강에 들어가는 겁니다. 그래서 이게 크게 상단에 들어가는 것과 그다음에 하단에 들어가는 건데 이게 당연히 이쪽에 치아가 놓일 거고 그다음에 이 아래쪽에 구강에 들어가겠죠. 치아와 함께. 근데 이제 요 특징적인 게 뭐냐면 구조 자체도 되게 독특하기 때문에 쉽게 특허 등록이 되었고요. 자, 아마 요렇게 여러 가지 구성들이 있고요. 그다음에 여기 연결되는 부분이 있습니다. 요 부분. 자, 노란색으로 지금 설명드리는 요게 이제 결합을 하게 됩니다. 자, 그게 이제 결합이 되게 되면 이제 적색으로 표시를 했죠. 자, 요게 이제 딱 보시면 아시겠지만 요게 이제 결합이 됐을 때 안정되게 하지만 요게 칸을 옮기듯이 움직일 수가 있게 됩니다. 그렇죠? 앞으로 뒤로 움직일 수 있기 때문에 우리가 이제 하악 구조, 우리가 이제 위에 턱과 아래 턱이 결합했을 때 뒤로 밀리거나 이런 부분들을 자기의 어떤 상황이라든지 이런 걸 고려해서 조절을 할 수 있게 됩니다. 뭐 이런 부분들은 또 우리 앞에 치와 같이 치아 이와 함께 결합이 되기 때문에 고정이 되겠죠. 그래서 그런 부분들을 이제 자기 치아에 맞게 또 이렇게 조정할 수 있도록 한 장치라서 이런 부분들을 인정받아 특허 등록이 된 케이스입니다. 그래서 이 부분이 이렇게 윗부분이 앞으로 이제 항상 하악 구조가 이제 뒤로 밀리는 게 되게 안 좋은데 이런 것들을 조정을 함으로써 우리가 뒤 밑에 하악 부분이 뭐 뒤로 밀리는 걸 막을 수 있게 하게 되겠죠. 그래서 코골이를 방지할 수 있도록 구강에 설치하는 장치 특허입니다. 자, 지금까지 코골이 방지 특허 기술에서 설명드렸는데요. 코골이 방지뿐만 아니라 특허 등록에 관련된 아이디어 발명 이런 것들 궁금한 사항이 있다면 연락 주시기 바랍니다. 윤별TV의 윤영근 별리타였습니다. 감사합니다.